사렴주구 관리가 세금 따위를 가혹하게 받고 빼앗아 백성을 못살게 구는 가혹한 정치를 말한다. 각골남만 깊이 새겨두고 은혜를 잊지 않음을 뜻한다. 감언이설 남의 비위를 맞추는 달콤한 말과 이로운 조건만 들어 상대방이 듣기 좋게 하는 말을 뜻한다. 개가 천선 허물을 고쳐 착하게 됨을 일컫는다. 견물생심 어떤 물건을 보았을 때 갖고 싶은 욕심이 생기는 것으로 소유욕을 경계하라는 뜻이 내포되어 있다. 결자의 지위를 버려놓은 사람이 그것을 해결해야 함을 말한다. 이 결처본 풀을 엮어서 은혜를 갚는다는 뜻으로 죽어서도 은혜를 갚음을 말한다. 고립무원 고립되어 도움을 받을 데가 없음을 의미한다. 고육지책 어찌할 수가 없어 자신을 희생시키면서까지 내는 꾀를 말한다. 고카가세 배운 학문을 왜곡시켜 시류나 이익에 영합함을 의미한다. 꼴육상쟁 부자, 형제 간의 심한 다툼 또는 같은 민족끼리 서로 다툼을 말한다. 과대망상 자기의 현재 상태를 실제보다 턱없이 크게 평가하여 사실인 것처럼 믿게 하는 것을 뜻한다. 과유불급 지나침은 모자람과 같다는 말로 지나침과 부족함은 낫고 못함을 따질 것이 없이 둘 다 잘못이라는 것이다. 간포지교 관중과 포수가의 우정으로서 서로에 대한 믿음과 의리가 두터운 사람을 일컫는다. 팔목상대 학식이나 재주가 매우 높아 눈을 비비고 다시 볼 정도로 놀라운 성장을 일컫는 말이다. 교원 영생 남의 환심을 사기 위해 말을 교묘하게 하고 표정을 좋게 꾸밈을 의미한다. 구사일생 죽을 고비를 여러 차례 겪고 겨우 살아남을 뜻한다. 공개이랑 많은 답 중에 한 마리의 학으로 수많은 사람들 가운데 걸출한 한 사람을 말한다. 겉모술수 남을 교묘하게 속이는 술책을 말한다. 권선징악 선을 권하고 악을 징계한다는 뜻으로 우리 생활에 커다란 지침이라 할 수 있다. 금목장 먹을 가까이 하는 사람은 검어진다는 말로써 사람은 주변의 환경이나 친구의 영향을 받게 됨을 의미한다. 금상첨화 아름다움에다 아름다움을 더하거나 좋은 것이 더해짐을 의미한다. 금식초문 이제야 비로소 처음으로 들었다는 뜻이다. 금식초문. 금이 환향 벼슬 또는 성공하여 고향에 돌아온다는 것이다. 기고만장 우쭐하여 기세가 대단하다. 기사회생 죽음의 위기에 처했다가 다시 살아남을 말한다. 낙낙장성 오래되어 가지가 축축 늘어진 키 큰 소나무를 말하는데 지조와 절개를 지키는 충신의 모습을 비유하는 말이다. 난공불락 장애물이 너무나 견고해서 일을 이루기 어려움을 나타내는 말이다. 난양난제 두 사람의 능력이 서로 엇비슷하여 그 우열을 가릴 수 없음을 뜻한다. 내후의 한나라 안팎의 여러가지 근심과 걱정을 뜻한다. 노심초사 어떤 일을 할 때에 매우 애를 쓰고 속을 태운다는 말이다. 농공행상공이 크고 작음을 논하여 상을 주는 것을 말한다. 다다익선양 이나수가 많을수록 좋음을 의미한다. 단도직입 여러 말하지 않고 곧바로 결론이나 요점을 말하는 것이다. 대기만성 큰 인물이 될 사람은 오랜 기간의 꾸준한 노력으로 이루어짐을 뜻한다. 이 대동소이 작은 부분에서만 다르고 전체적으로는 같음을 말한다. 후대의 명분 사람으로서 당연히 지켜야 할 도리와 본분을 뜻한다. 도원결의 큰일을 도모하기 위해 뜻이 맞는 사람들끼리 서로 의리로서 맺는 일을 말한다. 독불장군 본래 의미는 일은 혼자 하기 어렵고 여럿이 같이 해야 함을 뜻하는데 이는 변형되어 자기 멋대로 일을 처리하는 사람으로 일컫게 되었다. 동문서답 물음에 대하여 전혀 얼토당토하는 대답을 함을 의미한다. 동병상련 비슷한 처지에 있는 사람끼리 서로 잘 이해해 줌을 뜻한다. 동상이몽 겉으로는 같이 행동하면서 속으로는 서로 다른 생각을 품음을 말한다. 두문불출문을 잠그고 밖에 나가지 않음을 뜻한다. 등용문 잉어가 용문에 오른다는 뜻으로 입신출세의 어려운 관문을 비유하여 이르는 말이다. 마이동풍 남의 말을 전혀 귀담아 듣지 아니함을 비유한 말이다. 막상막하 서로 우열을 가릴 수 없음을 의미한다. 만수무강 누구에게나 한없이 오래 살 것을 축원한다는 말이다. 만시지탄 시기에 늦었음을 안타까워하는 탄식을 말한다. 명약가나 불을 보는 것처럼 분명하다. 흰목불식장 낳놓고 기역자도 모르듯 아무것도 모르는 무식군을 말한다. 무릉도원 모든 사람들이 아무 걱정 없이 평화롭게 살아가는 이상향을 뜻한다. 무소불위 하지 못하는 일이 없다는 뜻이다. 무의도식 하는 일이 없이 먹고 놀기만 하는 것을 뜻한다. 무지막지 하는 짓이 매우 무지하고 또 우악스럽다는 의미이다. 무라일체 물질과 나, 객관과 주관의 구별이 없이 하나가 된 경지를 일컫는다. 미봉책 임시변통으로 이리저리 꾸며 맞추기 위한 계책을 말한다. 박리담에 적게 남기고 많이 팔아 수익을 올리는 일을 말한다. 박장대소 손뼉을 치며 한바탕 크게 웃는 것을 말한다. 박학다식 학식이 넓고 아는 것이 많음을 의미한다.
발본색원 근원적인 처방즉 폐해 이 근원을 뽑아서 아주 없애버린다는 의미로 사용된다. 흡해수지진물을 등지고 치는 진으로 어떤 일의 조끼를 각오하고 정면으로 맞서는 방법을 일컫는다. 배은망덕 입은 은덕을 저버리고 배반함을 말한다. 백년해로 부부가 일생 동안 의족해 살아감을 나타내는 말이다. 백미 여럿 가운데서 가장 뛰어난 사람을 일컫는 말이다. 백의종군 벼슬이 없이 군대를 따라 전장으로 가는 것을 말한다. 복지부동 땅에 엎드리고 움직이지 않는 듯한 공무원들의 보신주의를 일컫는다. 부전자전 대대로 아버지가 자식에게 물려준 혹은 아버지와 자식이 서로 비슷함을 뜻한다. 부창부수 남편이 창을 하면 아내도 따라하듯 남편이 뜻의 아내가 따름을 뜻한다. 봉골쇠신 뼈가 가루가 되고 몸이 부서지도록 힘을 다하여 노력함을 의미한다. 불가사의 사람의 생각으로 헤아려 알 수 없는 일을 말한다. 불가학력 천재지변과 같이 사람으로서는 어찌할 수 없는 거대한 힘을 말한다. 불철주야 어떤 일을 그치지 않고 밤낮으로 계속하는 것을 말한다. 비일비재 같은 현상이 한두 번이나 한둘이 아니고 많음을 의미한다. 빙산일각 얼음산의 한 모서리와 같이 커다란 전체 중 드러난 작은 부분을 뜻한다. 산업공상 선비, 농부, 장인, 상인의 네 가지의 계급을 말한다. 사면초가 사방에서 초나라의 노래 소리가 들린다는 뜻으로 주위에 온통 적들만 있고 도와주는 이는 없는 경우에 쓰는 말이다. 사생결단 죽고 사는 것을 돌보지 않고 끝장을 내는 것을 말한다. 사이비 겉으로는 그럴듯하지만 속은 거짓됨을 말한다. 사필귀정 모든 일은 반드시 바르게 됨을 뜻한다. 산전수전 세상을 살면서 겪은 온갖 고생과 어려움을 비유하여 이르는 말이다. 살신성인 올바른 일을 위해 자신을 희생함을 뜻한다. 상고초려 유비가 제갈공명을 성심을 다해 청하듯이 인재를 얻기 위해 수고를 아끼지 않음을 뜻한다. 삼인성어 근거 없는 말이라도 여러 사람에게 듣게 되면 진실로 여겨짐을 뜻한다. 삼척동자 철없는 어린아이를 가리킨다. 상전벽해 뽕밭이 바다가 된다는 말이니 세상의 변화가 심하거나 더섭음을 뜻한다. 세용지마 인생의 기흉화복은 일정하지 않아 예측할 수 없으니 재앙도 슬퍼할 게 못되고 복도 기뻐할 게 없음을 뜻한다. 성견지명 사건이 일어나기 전에 미리 아는 밝은 지혜나 안목을 뜻한다. 설상가상 눈 위에 서리가 덮인다는 뜻으로 난처한 일이나 불행이 잇따라 일어난다는 것이다. 소탐대실 적은 것을 탐하다가 큰 것을 잇는다는 뜻이다. 속수무책 어찌할 도리가 없어 손을 묶은 듯이 꼼짝 못하는 것을 뜻한다. 수불석권 손에서 책을 놓지 않는다는 말이니 부지런히 공부함을 뜻한다. 수수방관 직접 손을 내밀어 간섭하지 않고 그대로 내버려 둠을 뜻한다. 수어지교 물과 물고기의 관계처럼 분신 사이의 친밀한 관계, 변하지 않는 깊은 우정을 뜻한다. 순망치한 입술이 없으면 이가 시리듯이 이해관계가 서로 밀접하여 한쪽이 망하면 다른 쪽도 화를 면하기 어려움을 뜻한다. 시종일관 일에 처음부터 끝까지 변함이 없는 것을 말한다. 신토불이 몸과 흙은 둘이 아니라는 뜻으로 우리나라 땅에서 나는 농산물이 우리 몸에 좋다는 뜻이다. 아비규환 계속되는 심한 고통으로 울부짖는 참상을 형용하는 말이다. 아전인수 자기 논에 물을 뗀다는 뜻으로 자기에게만 이롭게 되도록 생각하거나 행동함을 뜻한다. 아나무인 방자하고 교만하여 사람을 모두 얕잡아 보는 것을 뜻한다. 양육강식 치열하고 냉혹한 생존 경쟁의 세계에서 강한 자만이 살아남는 법칙을 말한다. 양자택일 둘 중에서 하나를 택하는 것을 뜻한다. 어부질이 둘이 다투고 있는 동안 제자가 취하는 이익을 가리킨다. 언감생심 감히 그런 마음을 품을 수도 없다. 역지사지 처지를 바꾸어서 생각함을 뜻한다. 오리무중 무슨 일에 대하여 방향이나 갈피를 잡을 수 없는 상태를 가리킨다. 오합지졸 제대로 훈련도 하지 않은 어중이 떠중이의 보잘것없는 군사를 가리킨다. 응고지신 옛것을 익히고 그것을 미루어서 새것을 알을 뜻한다. 화신상담 목적을 달성하기 위해 온갖 고난을 참고 견딘다는 의미이다. 외유내강 겉으로는 부드럽고 순하나 속은 곱고 꿋꿋하다. 용두삼이 처음은 좋았다가 갈수록 나빠지거나 시작은 힘차게 하고 끝은 보잘것이 없는 것을 이르는 말이다. 우유부단 어물어물하기만 하고 딱 잘라 결단을 하지 못한다는 것을 뜻한다. 우이독경 속이의 경익이란 말로 어리석어 남의 말을 이해하지 못함을 뜻한다. 위기일발 매우 위태로운 상황을 일컫는다. 유비무한 미리 준비하면 나중에 어려움이 없음을 가리킨다. 유언비어 전혀 근거가 없는 말이나 뜬 소문을 일컫는다. 유유상종 같은 무리끼리 서로 내왕하며 사귀는 것을 뜻한다. 읍참마속대일을 위하여 아끼는 사람을 버린다는 뜻이다. 이목구비 귀, 눈, 입, 코를 통틀어 이르는 말이다.
이심전심 마음과 마음으로 뜻의 전함을 가리킨다. 인과응보 전생에서의 행위의 결과로서 현재의 행, 불행이 있고 현세에서의 행위의 결과로서 내세에서의 행, 불행이 생기는 일을 뜻한다. 일거양득 한 가지 일로서 두 가지 이득을 얻음을 말한다. 일망타진 한꺼번에 모조리 다 잡음을 의미한다. 일목요연 한번 보고도 훤히 알 수 있을 만큼 분명하다는 뜻이다. 일벌백계타의 경각심을 불러일으키기 위하여 본보기로 중한 체벌을 하는 것을 뜻한다. 일사불란 질서나 체계가 정연하여 조금도 어지러운 데가 없음을 뜻한다. 일장일단 장점도 있고 단점도 있다는 것을 뜻한다. 일장춘몽 부귀영화의 더접음을 비유한 말이다. 일취월장 날로달로 진보함을 의미한다. 일파만파 작은 한 사건이 큰 파장을 불러일으킴을 의미한다. 일확천금단 한 번에 천금을 움켜쥔다는 의미로 힘들이지 않고 단번에 많은 재물을 얻는 것을 뜻한다. 임기응변 그때그때의 형편에 따라 알맞게 일을 처리한다는 뜻이다. 자가당착 스스로 한 말이나 행동이 이치에 맞지 않고 모순되는 경우를 일컫는다. 자격지심 어떠한 일에 대하여 자기 스스로 미흡하게 여기는 마음을 뜻한다. 자급자족 자기의 수요를 스스로 생산하여 충당한다는 것을 뜻한다. 자손만대 자식과 손자들이 계속해서 이어져 나감을 뜻한다. 자수성과 물려받은 것 없이 한 살림을 이룩함을 뜻한다. 자초지종 처음부터 끝까지의 과정을 뜻한다. 자포자기 절망 상태에 빠져서 자신을 포기하고 돌아보지 않음을 뜻한다. 자화자찬 자기가 한 일이나 행동을 스스로 칭찬하며 자랑한다는 뜻이다. 작심삼일 결심이 사흘을 가지 못한다는 말로 한번 결심한 것이 오래 가지 못함을 뜻한다. 적반하장 도둑이 도리어 몽둥이를 든다는 말로 죄를 범한 사람이 도리어 성을 냄을 뜻한다. 적자 생존 생존 경쟁의 결과 환경에 적응하는 생물만 살아남고 적응하지 못하는 것은 도태되어 사라짐을 뜻한다. 정강석화 번개불이나 부싯돌에 불이 번쩍이는 것처럼 몹시 짧은 시간이나 매우 재빠른 동작을 비유하는 말이다. 천대미문 지금까지 들어본 적이 없는 매우 놀라운 일이나 새로운 것을 두고 이르는 말이다. 전전긍긍 두려워서 벌벌 떨며 조심하는 모양을 말한다. 전화위복 재앙을 바꾸어 복으로 만든다는 의미이다. 흐점이가경 문장, 예술작품, 경치가 갈수록 멋지고 아름답거나 어떤 상태가 더욱 확대된 모양을 일컫는다. 조강지처 함께 고생하던 아내 또는 본부인을 일컫는다. 조삼모사 간사한 장께로 남을 속이거나 눈앞에 보이는 차이만 알고 결과가 같음을 모르는 어리석음을 뜻한다. 조족지열 세발의 피라는 말로 분량이 매우 작음을 뜻한다. 좌지우지 사람이 어떤 일이나 대상을 제 마음대로 처리하거나 다루는 것을 말한다. 좌충우돌 이리저리 마구 찌르고 부딪힘을 나타내는 말이다. 주경야독 어려운 여건 속에서도 꿋꿋이 공부함을 비유하는 말이다. 주마간산 달리는 말 위에서 산을 구경하듯 사물의 것만 대강 보고 지나감을 뜻한다. 중마고 어렸을 때부터 사귄 친구를 뜻한다. 진퇴양난 이러기도 저러기도 어려워 입장이 곤란한 것을 뜻한다. 차일피일 약속이나 기한 따위를 미적미적 미루는 모양을 나타내는 말이다. 청고마비 하늘은 높고 마른 살찐다는 뜻으로 가을날의 맑고 풍성한 전경을 뜻한다. 천생연분 하늘이 내어준 연분이란 말로 결혼하여 잘 살아가는 부부를 뜻한다. 천재이로 천년에 한 번 만난다는 뜻으로 좀처럼 얻기 어려운 좋은 기회를 이르는 말이다. 철천지한 하늘을 뚫을 정도의 사무친 한을 가리킨다. 청출어람 청색이 본래 쪽에서 나왔으나 쪽보다 푸른과 같이 제자가 스승보다 뛰어남을 일컫는다. 추풍낙엽 가을바람에 떨어지는 나뭇잎이라는 뜻으로 세력이나 형세가 갑자기 기울거나 시듦을 나타내는 말이다. 추나추동 봄, 여름, 가을, 겨울의 네 계절을 이르는 말이다. 취사 선택 취할 것은 취하고 버릴 것은 버린다는 뜻이다. 타산지석 다른 산에 있는 하찮은 돌도 자기 구슬을 가는데 도움이 된다는 말로 다른 사람의 하찮은 언행도 자기의 지식과 인격을 닦는 데에 도움이 됨을 뜻한다. 탁상공론 현실성이 없는 허황한 이론이나 논의를 뜻한다. 탕관오리 욕심이 많고 행실이 깨끗하지 못한 관리를 말한다. 토사구팽 토끼를 다 잡고 나면 개를 삼는다는 뜻으로 쓸모있을 때는 이용하다가 가치가 없어지면 버린다는 것을 이르는 말이다. 파란만장 일의 진행에 기복 변화가 매우 심함을 뜻한다. 파렴치한 부끄러움을 모르는 사람을 이르는 말이다. 파한대소 얼굴빛을 밝게 하여 한바탕 크게 웃음을 뜻한다. 파죽지 세대를 쪼개는 것 같은 거침없는 기세란 뜻으로 무인지경을 가득 아무런 저항 없이 맹렬히 진군하는 기세를 가리킨다. 팔방미인 모든 면에서 두루 능통한 사람을 가리킨다. 팔자소관 인생은 인위적인 노력에 의해 개척되는 것이 아니라 타고난 숙명이 관장하는 것이라는 뜻이다.
폐가망신 가산을 탕진하여 집안을 무너뜨리고 자신의 신세도 망친다는 말이다. 포복절도배를 안고 넘어진다는 뜻으로 몹시 우스움을 나타내는 말이다. 표리부동 마음이 음흉하여 겉과 속이 다름을 뜻한다. 풍전등화 바람 앞에 등불처럼 아주 위태로운 지경을 뜻한다.